ভালা আছো নি? প্রিয় ভিউয়ার্স, আমরা অখন দেখাইরাম সিলেট থাকি, সিলেট সেনাবাহিনীর যে নতুন আইন, মানুষ বাজারো সেইভে পৌঁছানির লাগি তারা এখানো সুতা টাঙ্গাইছইন এবং সুতার ভিতর এক প্রান্ত দিয়া ঢুকা, বাজার করিয়া অন্য প্রান্ত দিয়া বারানি। এটা সেনাবাহিনীর অভিযানে এটা করা অর। আপনারা দেখরা, আমরা আম্বরখানা বাজারো আছি, আম্বরখানা বাজার। এই যে সুতা দেওয়া আছে, আপনারা দেখরা যে এই যে সুতা আছে, এই সুতার ভিতর দিয়া উত্তর প্রান্ত থাকি ঢুকিয়া বাজার করি আবার দক্ষিণ প্রান্ত দিয়া বার অইতে অইবো। এইটাউ তারার সিদ্ধান্ত এবং আপনারা দেখরা যে সুতা লাগানি অইছে এবং যখন লাইনে ঢুকতে অইবো মানুষ, তখন কিন্তু সামাজিক দূরত্ব বজায় রাখতে অইবো। সামাজিক দূরত্ব বজায় রাখার লাগি তারা নির্ধারিত দাগ দিয়া দিছইন। আপনারা দেখরা যে এখানো লাল লাল দাগ আছে, এই দাগ পর্যন্ত মানুষ থাকবো। চাচা, হরউক্কা। এই দাগ পর্যন্ত মানুষ থাকবো এবং এই দাগর এবং এই রাস্তার ভিতর দিয়া কেউ ঢুকতে পারতো না এবং বাইর অইতে পারতো না। নির্ধারিত জায়গা যেটা আছে, সেই জায়গা দিকে ঢুকতে অইবো এবং নির্ধারিত জায়গা দিয়া বার অইতে অইবো। এইটা অইলো কি তাদের সিদ্ধান্ত এবং এইটা করলে হয়তো মানুষ অনেকটা সেফ থাকতে পারবা, যার ফলে এইটা করা অইছে, বাজারো যাতে যানজট না লাগে, এর লাগি এই চিন্তা ভাবনা নেওয়া অইছে। আমরা আছি আম্বরখানা বাজার, আপনারা দেখরা, বাজার থাকি আমরা এই লাইভটা আপনারার গেছে হস্তান্তর করিয়ার, আপনারা বেশি করি শেয়ার করবা। সেনাবাহিনীর এই নতুন সিদ্ধান্ত এবং নতুন আইন যেটা আছে, এটা আসলে আমরার লাগি একটা ভালা, আমরা বর্তমান করোনা ভাইরাস প্রতিরোধ করতে এটা বিশাল একটা ভূমিকা পালন করবে। আসলে আমরার বাঙালি আসলে দেখরা কত বেজাল করের এই আইনটা, তারা নিজে উপস্থিত থাকিয়াও কিন্তু এই আইনটা মানাইতে পাররা না। সামনে থাকা সত্ত্বেও তারা অনেক অন্যায় কররা, অনেকভাবে ব্যারিকেড দেওয়ার পরে, মাইকিং করার পরেও কিন্তু এই জিনিসটা তারা মানতে রাজি নায়। এই লগে আমরার মানুষ। আর আমরারে বাঁচাইবার লাগি আইন শৃঙ্খলা বাহিনী এই সবে কিন্তু কষ্ট করে আমরার লাগি। কমেন্ট করছইন আশিক, আসসালামু আলাইকুম। ভাই, কেমন আছেন? আছি ভাই, ভালা। সিলেট এয়ারপোর্ট থাকি অসংখ্য ধন্যবাদ। তুহিন হাবিব, হ্যাঁ, কাগজে লেখা আছে যেটা, আমরা অবশ্যই কাগজের লেখাটা দেখাইবো আপনারারে। আপনারা অবশ্যই দেখরা আজকের এই ভিডিওটা, শেয়ার করউক্কা সবে। সেনাবাহিনীর এই সুন্দর উদ্যোগ, বাজারর সীমানা আগলানো অইছে, একদিক থাকি বাজারো ঢুকবা, অন্য দিক থাকি অন্য দিকে গিয়া বারাইবা, এটাউ নিয়ম তারা করছইন। এটা আমরার লাগি, আমরার সেইভর লাগি, মানুষর সেইভর লাগি এটা করা অইছে। এবং যারা নিয়ম মানরা না, লাইন অতিক্রম করিয়া ঢুকরা, তারারে আবার বার করি দেওয়া এবং বুঝানি অর। দড়ি ক্রস করবেন না, এখানে লেখা আছে। যারা অনেক কিছুর পরে, মাইকিংর পরেও আবার ঢুকরা, এরা আসলে ঢুকার রাস্তাও একটা এবং বারইবার রাস্তা একটা, দুইটা, এক রাস্তা দিয়া ঢুকবা, অন্য রাস্তা দিয়া বারইবা। অথবা অইলো গি তারার সিদ্ধান্ত এবং মানুষর নিরাপত্তার লাগি তারা এখানো দেখা লাল লাল দাগ দেওয়া আছে। সেনাবাহিনীর প্রধান এখানো আছইন। ওকে ভাই। আপনারা দেখা, বিশাল এই বাজারর পুরা বাজারটারে তারার আওতায় নেওয়া অইছে এবং এখানো যেখানো সাদা কাগজো লেখা আছে একমুখী চলাচল, এক মুখ দিয়া ঢুকবা, অন্য মুখ দিয়া বারইবা। ওটা অইলো কি তারার সিদ্ধান্ত। বাজারঘাট অবশ্যই দেখানির চেষ্টা করমু এই মহামারী সময়। আপনারা জানেন যে আমরা অনেক কষ্টে আছি, এই সময়টা আমরার লাগি খুবই কষ্টর। করোনা প্রতিরোধ করার লাগি বাংলাদেশ সরকার সাধারণ ছুটি ঘোষণা করছইন এবং বাংলাদেশ সরকারর যে নির্দেশ, এই নির্দেশ মানিয়া চলার লাগি আসলে মানষরে বিভিন্নভাবে আইন শৃঙ্খলা বাহিনী সহ বাংলাদেশ টেলিভিশন, বিভিন্ন টেলিভিশন মিডিয়াত প্রচার করা অর, কিন্তু আমরা বাঙালি অকল বুঝতে রাজি নায়, যার ফলে এই সমস্যা। করোনা প্রতিরোধ করতে অইলে বিশ্ব স্বাস্থ্য সংস্থার যে স্লোগানগুলো, সেগুলো আমরা মানতে অইবো, সেগুলো মানিয়া চলতে অইবো। প্রিয় ভিউয়ার্স, লাইভটি বেশি করে শেয়ার করবা। আমরা আশা করলাম আপনারা শেয়ার করলে হয়তো অনেক মানুষ দেখবা, দেখে সচেতন অইবা। এখন থেকে হয়তো প্রত্যেকটি বাজারেও একমুখী এইভাবে ব্যবস্থা গ্রহণ করা অইবো। ভালা আছইন নি? আমরা আশা করলাম যে আপনারার সহযোগিতা, শেয়ার করলে আমরা সবাই সতর্ক অইতাম পারমু, যার ফলে আমরার এই গরিব অসহায় দেশ বাংলাদেশ আমেরিকার তুলনায় কিচ্ছু নাই। যদি মহামারী আকারে রূপ নেয়, তাইলে আমরার লাগি অনেক কঠিন অইযিবো এই বিষয়টা সারাইয়া উঠা। যার ফলে আমরার দেশর প্রধানমন্ত্রী সহ বিভিন্ন সংশ্লিষ্ট দায়িত্বশীল যারা আছইন, তারা কিন্তু বিভিন্ন পদক্ষেপ নিরা এই মহামারী আকারে যাতে করোনা ভাইরাস রূপ না নেয়, এই এটারে বাঁচানির লাগি মানষরে। প্রিয় দর্শক শ্রোতা, কালীগঞ্জ বাজার দেখতাম। কোন কালীগঞ্জ বাজার আপনারা কউক্কা? কোন কালীগঞ্জ বাজার দেখতা? আম্বরখানা বাজার। আমরা আছি আম্বরখানা বাজারো। এই মুহূর্তে আমরা বিদায় নিমু গি। আপনারা যে যেখান থাকি দেখলা সবার কাছে কৃতজ্ঞতা বোধ করিয়ার। আর রুহুল ভাই কোন কালীগঞ্জ দেখতা চাইরা? আকাশ প্লাস, এক প্লাস, যেভাবে ঢুকানি অর লাইন সারিবদ্ধভাবে বাজারো দেখউক্কা। এবং লাইনও ক্রসিং আছে, প্রবেশ দাগ আছে, দাগ মেনটেন করি করি চলতে অইবো। এই যে দাগ দেওয়া অইছে এবং এখানো চেয়ার এবং টুল রাখা অইছে, যদি লাইন বেশি লম্বা অয়, তারা, হ্যাঁ, তারা যদি ক্লান্ত অইয়া যাইন, তাইলে তারা বইতা পারবা এখানো। এই যে ক্রসিংটা। যাই হোক, প্রিয় ভিউয়ার্স, আমরা দেখানির চেষ্টা করলাম সেনাবাহিনীর এই মহৎ উদ্যোগ, সেনাবাহিনী যে কাজগুলো কররা, প্রত্যেকটা বাজারে বাজারে মানুষ ঢুকার লাগি, তারা একদিকে প্রবেশ, অন্যদিকে বাইর অওয়ার লাগি মানুষরে সচেতন এবং সতর্ক কররা। ধন্যবাদ আপনারা কণ্ঠে, ভালা থাকউক্কা, সুস্থ থাকউক্কা। অত সময় আমি আমির হোসেন সাগর আছলাম, আবারও আইমু আপনারার লগে, অউ পর্যন্ত। সিলেট এত জটলা কেন? এটাই হচ্ছে বড় সমস্যা। অনেক মানুষে বুঝইন না, না বুঝার কারণে এই জটলাটা হয়। আমরা আজকে আম্বরখানা থেকে আপনারারে ভিডিও দেখাইলাম, অবশ্যই শেয়ার করবা। বিদায় নিলাম কি, আল্লাহ হাফিজ।